this, right? So here, this part, what has a ND? Sacral promontory. Sacral promontory also help for the formation of two side lalo, rendu rekkalani form chestundi sacral promontory. ఏంటి చిన్నటి రెక్కల్ రైట్ సో అలా దట్ ఈ కాల్డ్ యాజ్ ఏ అలా టూ అలా లేదంటే టూ వింగ్ అనొచ్చు టూ వింగ్ ఆర్ టూ అలాస్ టూ వింగ్ ఆర్ టూ అలాస్ ఫార్మ్డ్ బై ద స్ట్రక్చర్ కాల్డ్ యాజ్ ఏ సాక్రల్ ప్రొమాంట్రీ అలా ఆర్ వింగ్ అలా ఆర్ వింగ్ ఫార్మ్డ్ బై ద స్ట్రక్చర్ కాల్డ్ యాజ్ ఏ సాక్రల్ ప్రొమాంట్రీ సాక్రల్ ప్రొమాంట్రీ sacral promontory is it very clear unnai kada ikkada oka wing ikkada oka ring wing wing amma wing or ala wing or ala forming by the structure called as a sacral promontory then all lower part of other part of the sacrum that called as a bone amma ante ivi mottam fused bones five fused bones. Exam le madutarante, if they may ask the question, five fused bony structure called as sacrum. Very simple. Five fused bony structure called as. Five fused bony structure called as. Called as sacrum. Sacrum. Sacrum lo ne rande cheppanamma. ఈ సాక్రమ్ ఏమంటామంటే ఏ స్ట్రక్చర్ అమ్మా అంటే ఏ స్ట్రక్చర్ హాలో స్ట్రక్చర్డ్ ఏ స్ట్రక్చర్ హాలో స్ట్రక్చర్డ్ హాలో స్ట్రక్చర్డ్ బోనీ పార్ట్ కాల్డ్ యాజ్ ఏ సాక్రమ్ హాలో స్ట్రక్చర్డ్ బోనీ పార్ట్ కాల్డ్ యాజ్ ఏ సాక్రమ్ హాలో స్ట్రక్చర్ బోనీ పార్ట్ కాల్డ్ యాజ్ ఏ సాక్రమ్ హాలో ఆఫ్ బోనీ Right. So then if we have to go with that, Cheptanamma, tomorrow exam topics se cheptanu. Right. So that is called as the ఏంటి దీది అలా రైట్ సో సాక్రమ్ ఆ తర్వాత నెక్స్ట్ ఏంటి కాకెక్స్ నెక్స్ట్ కాకెక్స్ కాకెక్స్ ఇస్ ఈక్వల్ యాజ్ ఏ ఏంటి ఇట్స్ ఏ టెయిల్ ఇట్స్ ఏ టెయిల్ అమ్మా పోస్టీరియల్ బేస్ అమ్మా కాకెక్స్ ఇస్ ఏ ఫెసిలిటేటర్ ఆఫ్ డిసెండ్ ద చైల్ అర్థమైందా చైల్ డిసెండ్ అవ్వాలంటే కిందికి రావాలంటే కాకెక్స్ ఇస్ ఏ ఫెసిలిటేటర్ కాకెక్స్ ఇస్ ఏ ఫెసిలిటేటర్ కాకెక్స్ ఇస్ ఏ ఫెసిలిటేటర్ అంటే ఇక్కడ చూడండి బోన్ మొత్తంలో మూవ్ అయ్యే బోన్ ఏదైనా ఉందంటే అది కాకెక్స్ అర్థమైందా పెల్విక్ బోన్స్ మొత్తంలో మూవ్ అవుతుంది కదులుతుంది అని అనుకునే స్ట్రక్చర్ ఏమైనా ఉందంటే కాకెక్స్ కాకెక్స్ ఇస్ ఏ ఫెసిలిటేటర్ Cortex is a facilitator of a childbear or descent. Childbear or descent. Is it very clear, Gada? Then these are the bony structures. The bony structures are two innominate bones, one sacrum and cortex. Then if you have to go with the joints of pelvis, what is that? Joints of pelvis. See, there is here three joints. How many joints, sir? Three joints of pelvic cavity. Pelvic cavity is having the three joints. If you have to go with the three joints, but the number is different, three different types. Count are four. Inda maatladukunna ta same. Ardhamainda? Types three aithe, count aithe four. First joint in between the sacrum and ilium. That is called as a sacroiliac joints. How many sacroiliac joints, sir? Two sacroiliac joints.
sacroiliac joints. How many sacroiliac joints? Two. Yes, the tail is in the coccyx is a four bone fused. Four fused bones in the coccyx. Coccyx is a four fused bones. What is the joint? Sacroiliac joint. In between the sacrum and ilium. Next joint that is called as a sacrococcyx. Sacrococcyx joint. This one. This one. Sacrococcyx joint. In between the sacrum and coccyx. Sacrum and coccyx. This joint. SC. Sacrococcyx. SI. Sacroiliac. SI is 2. SC is 1. One more joint. Called as a symphysis pubic joint. Symphysis pubic joint. Or pubic symphysis joint. Pubic symphysis joint. Symphysis pubic or pubic symphysis joint. How many joints? Actually, three types of four joints. Three types of four joints. Clear of joints? Then, next. Check that. If we have to go with that, the bony structure are two different. Female pelvis and male pelvis. Female pelvis and? If we have to check with the female pelvis, very important that is called as a true pelvis. Which pelvis? True pelvis. True pelvis called as a female pelvis. Female pelvis is called as a true. Why we call as a female pelvis is a true? Yes. Why the female pelvis is called as a true? Facilitating for the childbirth. Facilitating for the childbirth. Called as a female pelvis. It's a true pelvis. Female pelvis is a true pelvis. What is a false pelvis? Right, so, see, false true anedi, deni divides cheptam ante manamu, actual ga. False true based on the brim. Ide brim. Based on the brim. Pelvic cavity is having the three directional areas. Outer is the upper. Upper or outer called as a brim. Middle called as a cavity. Outer and a inner. Inner means outlet. Inner means outlet. Outlet that is called as a, what is that? Brim, cavity, outlet. Brim, cavity, outlet. These three are the parts of a pelvis. Upper is called as a brim. Middle is called as a inner is called as a outlet. Write down. Brim. Pelvic lo types in kada enjeple tarava jepta. So shape ni batti mali maarta untundi. Brim yekka shape ni batti types of pelvis. Female pelvis lo ne chala untai. Four types untai. Nen inka types apply. Only nen pelvis e yeptunna. What is the upper? Brim. Brim. Then cavity, middle, then outlet, then outlet, then outlet. Then outlet. See, if we have to check off these three, first go with the brim. Brim, upper border of pelvis. Brim is a upper border of pelvis. Brim is a upper border of pelvis. Upper border of pelvis. See, if you have to check the upper border of pelvis, this is called as the inlet. Which leg? Inlet. Middle is a cavity. Then outlet. Inlet, cavity, outlet. Inlet, cavity, outlet. These are the parts of true pelvis. Which pelvis? True.
true pelvis if there, true pelvis if there, how the true pelvis parts? లేదు లేదు గాని జస్ట్ గుర్తుపెట్టుకోండి. అక్కడ త్రీ పార్ట్స్, ఇన్లెట్ ఇన్లెట్ క్యావిటీ అవుట్లెట్ రైట్. సో దెన్ ఇఫ్ యూ హావ్ టు చెక్ ఇన్లెట్ ఫస్ట్ వి గో ద ఇన్లెట్ రైట్. సో ఇన్లెట్ ఇన్లెట్ ఆఫ్ ట్రూ పెల్విస్, విచ్ పెల్విస్ ట్రూ పెల్విస్, హౌ ద ఇన్లెట్ విల్ ఫార్మ్, హౌ ద ఇన్లెట్ యాక్చువల్లీ ఇన్లెట్ ఈస్ sacral bone 1 means S1. So S1 it help for the S1 ante outlet anedi inlet anedi ekka nunchi start avutundante S1 nunchi start avutundi ante pai nunchi start avutundi. S5 ante middle kada, aa tarvata tails kada, ekka nunchi start avutundi S1, it may start from the S1. Dini manamu that is called as a superior plan antam. A plan a super ante paine kada pelvis ki paina, that is called as a superior plane. Superior plane idi direction ela untundamma ante inlet ekka direction anedi downward lo untundi. Eva direction downward. Example and also gurtu pettukondi, classification chesinappudu correction of axis chesinappudu downward direction, which direction? Downward direction. సో ఆ తర్వాత నెక్స్ట్ దీన్ని సుపీరియర్ ప్లాన్ అంటాము. ఆ తర్వాత క్యావిటీ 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 S2 S3 క్యావిటీ ఏంటి? S2 S3 లో ఉండేది ఏంటంటే క్యావిటీ. ఈ క్యావిటీ ఎలా ఉంటుందమ్మా అంటే గ్రేటర్ ప్లాన్. ఏ ప్లాన్ అమ్మా ఇది? ఎందుకు గ్రేటర్ ప్లాన్ అంటున్నాను నేను క్యావిటీని? గ్రేటర్ ప్లాన్ అని ఎందుకు అంటున్నానంటే స్పేసియస్ కంపేర్ చేసుకుంటే క్యావిటీలో మనకి గ్రేటర్ ప్లాన్ అనేది కనిపిస్తుంది. ఇట్ డైరెక్షన్ ఆన్ ద గ్రేటర్ ప్లాన్. సో దట్ ఈస్ కాల్డ్ యాజ్ ఏ గ్రేటర్. దీని డైరెక్షనల్ ఎలా ఉంటుంది? దీని డైరెక్షనల్ క్యావిటీని ఏ డైరెక్షన్ లో చూపిస్తాము? ఒకవేళ మనము ఇన్లెట్ అనుకున్నప్పుడు డౌన్ వర్డ్ డైరెక్షన్ లో చూస్తాం. ఎట్లా సార్ అంటే చూడు, ఇదే దీనికే రాస్తా ఉండు, దీనికే రాస్తా చూడమ్మా. దీంట్లో ఇన్లెట్ ని ఎలా కొలుస్తామంటే పై నుంచి గీత గీసి కింది వరకు గీసినట్టయితే ఇది ఏందమ్మా అంటే ఇన్లెట్ డైరెక్షన్. అంటే డైరెక్షన్ డౌన్ వర్డా అప్ వర్డా? డైరెక్షన్ అనేది డౌన్ వర్డ్ లో మెజర్ అవుతుంది రైట్. సో అది 11, 12, 13 నేను తర్వాత చెప్తాను. మళ్ళీ డైమెన్షన్ చెప్పేటప్పుడు మళ్ళీ 3 types ఆఫ్ డైమెన్షన్ చెప్పేటప్పుడు లెంత్ చెప్తా రైట్. సో దీని ఏమంటున్నానంటే నేను ఇట్స్ ఏ ఇన్లెట్ అమ్మా. క్యావిటీ ఎప్పుడు ఇగో ఇలా ఉంటుంది అంటే ఏ డైరెక్షన్, ఏ ప్లాన్? హారిజాంటల్. ఏంటమ్మా? హారిజాంటల్ ప్లాన్, హారిజాంటల్. ఇది సుపీరియర్. ఇప్పుడు ఏంటమ్మా నేను ఇందాక గీసింది ఏంటి? సుపీరియలే కదా, పైనుంచి కిందికి ఏరియల్. అది సుపీరియల్ ప్లాన్, సుపీరియల్ ప్లాన్, అది హారిజాంటల్ ప్లాన్. సో ఆ తర్వాత నెక్స్ట్ ఏముంటుందమ్మా అంటే, నెక్స్ట్ ఏముంటుందంటే అవుట్లెట్ అమ్మా. ఇన్లెట్ కనుక డౌన్ వర్డ్ ఉంటే అవుట్లెట్ అప్ వర్డ్ ఉంటుంది. అర్థమైందా నేను చెప్పింది? అది డౌన్ వర్డ్ డైరెక్షన్ ఉంటే ఇది ఎలా కొలుస్తామంటే అప్వర్డ్ డైరెక్షన్ కొలుస్తాం. అది ఏది అంటే అవుట్లెట్. అదేది అవుట్లెట్? అవుట్లెట్ వెనకాల ఉంటుంది. ఇట్ కెన్ బి ద బ్యాక్ అవుట్లెట్. సో దీంట్లో మనకి ఏరియా లెసర్ గా ఉంటుందా గ్రేటర్ గా ఉంటుందా? అవుట్లెట్, అవుట్లెట్ ఎప్పుడు దీంతో కంపేర్ చేసుకుంటే లెసర్ ప్లానే. ఏ ప్లానే? లెసర్ ప్లాన్ ఏనమ్మా, గ్రేటర్ కాదండి, అది లెసర్ ప్లానే. అవుట్లెట్ ఎప్పుడు లెసర్ ప్లాన్ లోనే ఉంటుంది, గ్రేటర్ ప్లాన్ కాదు, లెసర్ పెల్విక్ ప్లాన్. లెసర్ పెల్విక్ ప్లాన్ అయితే దీంట్లో మనము
ఇది ట్రూ పెల్విస్ లో ఇట్లా మూడు మాట్లాడుకుంటాం గ్రేటర్ సో అప్పర్ అండ్ లెసర్ అయితే దీంట్లో గుర్తుపెట్టుకోండమ్మా ఇఫ్ యూ హ్యావ్ టు గో విత్ దాట్ దీంట్లో మొత్తంలో లేబర్ పెల్విస్ అనేది క్వశ్చన్ అడిగితే లేబర్ పెల్విస్ అని దేన్ని బేస్ చేసుకుని చెప్తామంటే దట్ ఈస్ కాల్డ్ యాజ్ అవుట్లెట్ లేబర్ పెల్విస్ ని డిమాండ్ చేసేది ఎవరు అవుట్లెట్ అవుట్లెట్ డైమెన్షన్ ని బట్టేసే పెల్విక్ అనేది లేబర్ అనేది ప్రాసెసింగ్ అవుతుంది దేన్ని బేస్ చేసుకొని అవుట్లెట్ లేబర్ ఈజ్ లేబర్ ఈజ్ దేన్ని బేస్ చేసుకొని అవుట్లెట్ అవుట్లెట్ లేబర్ ఈజ్ బేస్డ్ ఆన్ ద అవుట్లెట్ డైరెక్షన్ అవుట్లెట్ డైరెక్షన్ అయితే ఇది ఐడియల్ ప్లాన్ ఆఫ్ లేబర్ అండి ఐడియల్ ప్లాన్ ఆఫ్ లేబర్ గురించి అడిగితే అవుట్లెట్ అని రాయండి రైట్ సో ఆ తర్వాత నెక్స్ట్ కనుక మనం చూసినట్టయితే ఫస్ట్ మనము ఇన్లెట్ గురించి చూద్దాం ఏ లెటర్ ఇన్లెట్ ఇన్లెట్ అన్న బ్రిమ్ అన్న ఒకటే అర్థమైందా ఇన్లెట్ ఆర్ బ్రిమ్ ఆర్ సేమ్ ఇన్లెట్ ఆర్ బ్రిమ్ ఆర్ సేమ్ సో ఈ ఇన్లెట్ ఆర్ బ్రిమ్ అనేది ట్రూ పెల్విస్ అయి ఉండాలి అంటే ఏ పెల్విస్ ట్రూ పెల్విస్ అయి ఉండాలి అంటే దీనికి కొన్ని బోర్డర్ మార్క్స్ ఉంటాయి ఇది మార్క్స్ ఆ బోర్డర్ మార్క్స్ లలో ఇట్లా ఇక్కడ నుంచి పోయినా అదే పాయింట్ పైనుంచి వచ్చినా అదే పాయింట్ ఐ జస్ట్ గో విత్ ద అప్ టు డౌన్ దెన్ వి ప్రాక్టీస్ ద డౌన్ టు అప్ ఇదేంటి సాక్రల్ ప్రామినెంట్లీ అమ్మా ఇదేంటి సాక్రల్ ప్రామినెంట్లీ సో సాక్రల్ ప్రామినెంట్ కింద నుంచి పైకి పోతే సింపసిస్ నేను పైనుంచి కిందికి వస్తున్నాను రివర్స్ లో మళ్ళీ మనం కింద నుంచి పైకి పోదాం ఎందుకంటే పైనుంచి కిందికి రావాలంటే పైనుంచి కిందికి వచ్చిన తర్వాత కింద నుంచి పైకి పోతే డైరెక్షన్ ఇస్ సెట్ ఇదేంటి సాక్రల్ ప్రామ్ ఫస్ట్ ఇస్ ఏ సాక్రల్ ప్రామినెంట్ ఇదేంటి ఇదేంటి అలా ఇందాకనే చెప్పాను కదా ఇది అదేంటి ఈ జాయింట్ ఏంటి సాక్రోఇలియాక జాయింట్ సాక్రోఇలియాక జాయింట్ సాక్రోఇలియాక జాయింట్ ఇస్ ఇట్ క్లియర్ సాక్రోఇలియాక్ జాయింట్ ఇక్కడ చూడండి ఈ లైన్ ఏమంటామంటే ఈలియో ఇలియాక్లే ఉంది కదా ఈలియాక్లే ఉంది కదా ఈలియో పెక్టోరియల్ లైన్ ఈలియో పెక్టోరియల్ పెక్టినియల్ లైన్ ఈలియో పెక్టినియల్ లైన్ ఈలియో పెక్టినియల్ లైన్ ఇగో ఇక్కడ ఇది ఇదే మీనెన్స్ ఏ మీనెన్స్ అమ్మా సో ఏది ఈలియో ఇంకా ఈలియో కంటిన్యూషన్ ఇక్కడ దాకా ఉంది సో ఈలియో పెక్టినియల్ ఎమినెన్స్ అవుతుంది ఇది ఏమైతుంది ఈలియో పెక్టినియల్ ఇది ఎమినెన్స్ ఇది ఇదేంటి ఎమినెన్స్ ఇది ఈలియో పెక్టినియల్ ఎమినెన్స్ ఈలియో పెక్టినియల్ ఎమినెన్స్ ఈలియో పెక్టీరియల్ ఎమినెన్స్ ఆ తర్వాత నెక్స్ట్ మనం మాట్లాడుకుంటే ఇక్కడ చూడండి ఇప్పుడు ఇదేమైతుంది ఇది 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 ఈలియో పెక్టినియల్ ఇది ఓన్లీ ఏంటి పెక్టినియల్ లైన్స్ పెక్టినియల్ లైన్ ఇది ఓన్లీ పెక్టినియల్ లైన్ ఇదేంటి ఓన్లీ పెక్టినియల్ లైన్ ఇక్కడ ఏముంటుంది దీని వెనకాల ఫ్యూబిక్ ట్యూబర్కిల్ ఫ్యూబిక్ ట్యూబర్కిల్ ఫ్యూబిక్ ట్యూబర్కిల్ ఇక్కడ ఏంది ఇది క్రస్ట్ ఏ క్రస్ట్ ఫ్యూబిక్ క్రస్ట్ ఇక లాస్ట్ లో ఏమొచ్చింది సింపసిస్ సింపసిస్ ఫ్యూబిస్ ఏమొచ్చింది సింపసిస్ ఫ్యూబిస్ ఇప్పుడు డైరెక్షన్ ని మార్చి కనుక మనం పైకి వెళ్తే
ఫస్ట్ పై నుంచి కిందికి వచ్చాం కదా ఈజీ డైరెక్షన్స్ లో ఇప్పుడు కింది నుంచి పైకి పోదాం ఫస్ట్ వింగ్ అమ్మా ఇదంతా బ్రిమ్ బ్రిమ్ అనేది డైమెన్షన్ ని డిసైడ్ చేస్తుంది ఏ డైమెన్షన్ అమ్మా అంటే పొజిషన్ అంటాం కదండి పొజిషన్ పొజిషన్ ని డిఫైన్ చేసేది ఏంటమ్మా అంటే బ్రిమ్ రైట్ అంటే డైమెన్షన్స్ డైరెక్షన్స్ ఇచ్చినప్పుడు మనం తర్వాత నేను డైమెన్షన్ చెప్పేటప్పుడు చెప్తాను ఈ పొజిషన్ ని డిసైడ్ చేసేది ఏంటమ్మా అంటే బ్రిమ్ బ్రిమ్ తెలియాలి అంటే బ్రిమ్ మార్కర్స్ తెలియాలి బ్రిమ్ మార్కర్స్ బ్రిమ్ మార్కర్ తెలిసాయంటే వి కెన్ ఏబుల్ టు గో విత్ ద పొజిషన్స్ పొజిషన్స్ మొత్తం దేని బేస్ చేసుకొని ఉంటాయి అంటే బ్రిమ్ మార్కర్ బ్రిమ్ మార్కర్స్ లో మొత్తం 9 మార్కర్స్ హౌ మెనీ మార్కర్స్ 9 మార్కర్స్ లో కింద నుంచి పై కనుక మార్క్ చేసుకుంటా పోతే ఫస్ట్ పాయింటర్ కాల్డ్ యాస్ ఏ సింపసిస్ ప్యూబిస్ లాస్ట్ పాయింట్ కాల్డ్ యాస్ ఏ సాక్రల్ ప్రొమాంజి ఈ రెండైతే మార్క్ అయిపోయినాయా ఫస్ట్ ఒకదాన్ని మార్క్ చేయి తర్వాత నెక్స్ట్ దాన్ని మార్క్ చేయి సేమ్ ఈ సైడ్ కూడా అదే మార్క్ ఉంటుంది సింపసిస్ ప్యూబిస్ 1 దాని పక్కనే వచ్చేది క్రస్ట్ ఆ పక్కనే వచ్చేది ట్యూబర్క్లిన్ లైన్ ఆ తర్వాత వచ్చేది పెక్టోరియల్ లైన్ ఆ తర్వాత వచ్చేది ఎమినెన్స్ ఆ తర్వాత ఈలియక్ స్టార్ట్ అవుతది కాబట్టి ఈలియో పెక్టినియల్ లైన్ ఆ తర్వాత నెక్స్ట్ వచ్చేది సాక్రో ఈలియాక్ జాయింట్ వచ్చేస్తుంది మీకు తర్వాత సాక్రో ఈలియాక్ ఆ తర్వాత అలా ఆ తర్వాత సాక్రల్ ప్రొమాంట్రీ సాక్రల్ ప్రొమాంట్రీ మా ఇక్కడ క్లూస్ ఏంటి ఎట్లా గుర్తు పెట్టుకోవాలి సార్ ఇవి 9 బోనీ ల్యాండ్ మార్క్స్ ని ఎలా గుర్తు పెట్టుకోవాలి ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ లో 9 బోనీ ల్యాండ్ మార్క్స్ వస్తే ఎలా గుర్తు పెట్టుకోవాలి 9 బోనీ ల్యాండ్ మార్క్స్ ఆఫ్ ట్రూ పెల్విస్ వచ్చినట్టయితే దీంట్లో సిగ్నిఫికెంట్ ఓన్లీ 5 ఏనండి 5 ఏనండి ల్యాండ్ మార్క్స్ అనేవి మనకి దేన్ని డిఫైన్ చేస్తాయని చెప్పాను పొజిషన్ ల్యాండ్ మార్క్స్ ఆర్ హెల్ప్ ఫర్ ద పొజిషన్ ఫీటల్ పొజిషన్ ల్యాండ్ మార్క్స్ ఆర్ హెల్ప్ ఫర్ ద ఫీటల్ పొజిషన్ ఫీటల్ పొజిషన్ కంటెంట్ అప్లోడ్ అని మెసేజ్ వస్తున్నాయి కానీ ఇక రావట్లేదా నేను చూస్తా ఉన్నామ్మా ఏంటిది అది ఫీటల్ పొజిషన్ ఎన్ని ల్యాండ్ మార్క్స్ మొత్తం 9 లో మనకు మేజర్ గా వచ్చేది ఏంటంటే 5 మేజర్ గా వచ్చేది 5 ఏ సో కాకపోతే మనం 9 కి 9 నేర్చుకోవాలి నో మ్యాటర్ ఆఫ్ 5 మ్యాటర్ ఆఫ్ 5 ఇస్ మర్చిపోండి కాకపోతే 9 కి 9 వాట్ ఆర్ ద 9 కి 9 క్లూ ఏంటి 9 కి 9 ఇది ఆగిందా వాట్ ఇస్ ద 9 కి 9 క్లూ ఫస్ట్ ఎస్ సింపసిస్ ఆ తర్వాత ఫ్యూబిక్ కాబట్టి ఫ్యూబిక్ క్రస్ట్ ఫస్ట్ సింపసిస్ క్రస్ట్ ఆ తర్వాత ట్యూబర్క్లీ ఆ తర్వాత ఎమినెన్స్ పెక్టినియల్ లైన్ పెక్టినియల్ లైన్ లైన్ తర్వాత ఎమినెన్స్ ఎమినెన్స్ తర్వాత ఈలియో పెక్టినియల్ ఆ తర్వాత సాక్రో ఈలియాక్ అలా దెన్ ప్రొమాంట్ క్లియర్ ఆఫ్ దిస్ ఈజీగా లైనింగ్ చేస్తారు కదా ఇప్పుడు చేయండి ఒక్క నిమిషం ఇప్పుడు మీరే చేయాలి అక్కడ చూడకుండా ఇక్కడ చూడకుండా ఏంటిది ఇది ఏంటిది ఇది సాక్రో ఇదేంటి క్లియర్ సో ఇది ల్యాండ్ మార్క్స్ ఆఫ్ ఏ బ్రిమ్ ల్యాండ్ మార్క్స్ ఆఫ్ ఏ సో బ్రిమ్ ల్యాండ్ మార్క్స్ లో ఫాలోయింగ్ ఆల్ ఆర్ ద బ్రిమ్ ల్యాండ్ మార్క్స్ ఎక్సెప్ట్ అని అడిగే అవకాశం ఉంది
లేదంటే ఏదైనా ఒక ల్యాండ్ మార్క్ ఇచ్చి ఇమేజ్ ఇచ్చి ఇది ఏ ల్యాండ్ మార్క్ అని అడిగే అవకాశం ఉంది. జస్ట్ గో విత్ దిస్. నెక్స్ట్ ఇఫ్ యూ హావ్ గో విత్ దట్ రైట్. సో దేర్ ఇస్ ఏ చెక్ విత్ దట్ ఎక్కడెక్కడ ఏ పాయింట్ తీసుకుంటానమ్మా అంటే ఇది ఏ పాయింట్ అమ్మా అంటే ఇది ఇన్లెట్ పాయింట్. ఇన్లెట్ పాయింట్ అండి, పైన ఉన్నది ఇన్లెట్ పాయింట్, కింద ఉన్నది అవుట్లెట్ పాయింట్. ఇన్లెట్ పాయింట్ అండ్ అవుట్లెట్ పాయింట్. ఇప్పుడు ఇన్లెట్ పాయింట్ అండ్ అవుట్లెట్ పాయింట్ రెండింటిని తీసుకొని మనం కనుక ఒకసారి చెక్ చేసినప్పుడు కదా, సో మోస్ట్లీ మనకి యాంగిల్స్ అనేవి డిఫైన్ అవుతాయి. ఏం డిఫైన్ అవుతాయండి? యాంగిల్స్. ఇన్లెట్ అండ్ అవుట్లెట్ పాయింట్స్ ఆర్ హెల్ప్ టు డిఫైన్ ద యాంగిల్స్. యాంగిల్స్ ఏంటి అనేది డిఫైన్ చేయొచ్చు మనం. ఇక్కడ చూడండి, ఇక్కడ చూడండి, యాంగిల్స్ లలో ఒక్కొక్క దానికి ఒక్కొక్క యాంగిల్స్ డిఫైన్ చేస్తున్నప్పుడు కదా, సో ఫస్ట్ మనం ఎస్ వన్ నుంచి రైటా, సో ఎక్కడ నుంచి ఏ డైరెక్షన్ నుంచి ఇక్కడ చూడండి, ఇన్లెట్ ఇన్లెట్ డైరెక్షన్ నుంచి అవుట్లెట్ డైరెక్షన్ కి కనుక పోయినట్టయితే మనకి ఇది ఎంత యాంగిల్ కనిపిస్తుంది అమ్మా అంటే ఎంత యాంగిల్? 55 డిగ్రీ యాంగిల్. ఒకవేళ దీన్ని గనక మనము ఇక్కడ చూడండి, ఇది ఇది ఏమంటమ్మా అంటే హారిజాంటల్ ప్లాన్ అంటాం. ఇందాక నేను ఒక హారిజాంటల్ ప్లాన్ చెప్పాను కదా, దేనికి? క్యావిటీ. క్యావిటీ యొక్క హారిజాంటల్ ప్లాన్ ని ఎలా డిఫైన్ చేయబడుతుంది అంటే, ఫస్ట్ మనం ఇక్కడ నుంచి ఇక్కడ దాకా ఒక లైన్ గీసేసాం, అది ఎంత డిగ్రీ? 55 డిగ్రీ యాంగిల్. దీంట్లో నుంచి మళ్ళీ అవుట్లెట్ కి కనుక మనం లైన్ గీసినట్టయితే, ఏ లెట్ కి? అవుట్లెట్ కి కనుక లైన్ గీసినట్టయితే మళ్ళీ ఎంత డైవర్షనల్ యాంగిల్? డైవర్షనల్ డైవర్షనల్ యాంగిల్ ఎంత కనిపిస్తుంది? 15 డిగ్రీ డైవర్షనల్ యాంగిల్ కనిపిస్తుంది. ఎంత డిగ్రీ? 15 డిగ్రీ. అంటే నార్మల్ ఎంగేజ్మెంట్ కావాలంటే హౌ మచ్ డిగ్రీ యాంగిల్ ఇస్ నీడెడ్? 55 సెంటీమీటర్. హౌ మచ్ అండి? ఎగ్జామ్ లో అదే నార్మల్ డైరెక్షన్స్ అయితే 55 సెంటీమీటర్ యాంగిల్ ఇస్ నీడెడ్ నార్మల్ డైరెక్షన్ ఇస్ రిక్వైర్డ్ 55 డిగ్రీ ఆఫ్ యాంగిల్. రైట్. సో ఆ తర్వాత నెక్స్ట్ డైమెన్షన్స్. ఏంటి డైమెన్షన్స్? ఇది ఓన్లీ యాంగిల్ అమ్మా, ఇది ఓన్లీ యాంగిల్. ఇక్కడ అడిగేది ఏంటంటే ద డిగ్రీ ఆఫ్ యాంగిల్ ఇస్ రిక్వైర్డ్ ఫర్ ద నార్మల్ ఎంగేజ్మెంట్ ఆర్ నార్మల్ డెలివరీ. నార్మల్ ఎంగేజ్మెంట్ కి ఎంత డైరెక్షన్ కావాలి? 55 డైరెక్షన్. ఎట్లా యాంగిల్ చేస్తామంటే ఇన్లెట్ కి అవుట్లెట్ కి హారిజాంటల్ ఒక లైన్ గీసి అవుట్లెట్ కి లైన్ చేస్తాం. నెక్స్ట్ ఇఫ్ యూ హావ్ టు చెక్ దట్ ఈస్ కాల్డ్ యాస్ ఏంటి అమ్మా అంటే నెక్స్ట్ డయామీటర్. ఏంటి డయామీటర్? మా ఇది ఇన్లెట్, ఇది అవుట్లెట్. ఇన్లెట్ అండ్ అవుట్లెట్. అనాటమికల్ గా మనం పెల్విక్ ఇన్లెట్ ని డయామీటర్ గీసినట్టయితే ఎలా డయామీటర్ గీస్తామమ్మా అంటే వి జస్ట్ గో విత్ డయామీటర్స్. ఇందాక పెల్విక్ క్యావిటీ అన్నాను కదా, పెల్విక్ క్యావిటీ లో లాటరల్ సైడ్ మాత్రమే చూపిస్తున్నాను మీకు నేను. ఏ సైడ్? లాటరల్ సైడ్ మాత్రమే చూపిస్తున్నాను. లాటరల్ సైడ్ లో మనం కనుక చెక్ చేస్తే, లాటరల్ సైడ్ కాదు ఒరిజినల్ సైడ్ చూపించమంటే ఒరిజినల్ సైడ్ చూపిస్తాం. ఇది ఒరిజినల్ సైడ్, ఇది ఫుల్ సైట్ అమ్మా. ఇందాక నేను చూపించింది మాత్రం లాటరల్ సైడ్. ఇట్లా తిరిగింది ఏంది? ఇట్లా తిరగాలిగా, ఎట్లా తిరిగినా ఏం కాదు. ఏం చేస్తాం మరి? ఇప్పుడు ఇట్లా ఇమాజినేట్ చేసుకో, అది అట్లా తిరిగింది కదా, ఇలా ఇమాజినేట్ రివర్స్ లో చేసుకో. ఇప్పుడు నేను ఫస్ట్ ఇన్లెట్ కి ఇస్తున్నా. ఏ లెట్? ఇన్లెట్ ఎక్కడి నుంచి ఎక్కడికి వెళ్తుంది అమ్మా? అనాటమికల్ గా ఇన్లెట్ ఎక్కడి నుంచి ఎక్కడ గీయొచ్చు మనము? ఇన్లెట్ అంటే సుపీరియలా ఇన్ఫీరియలా? సుపీరియర్ లైన్. సుపీరియర్ లైన్ ఏ పాయింట్ నుంచి ఏ పాయింట్ కి ఇస్తున్నానంటే సాక్రల్ ప్రొమాంట్రీ నుంచి సింపసిస్ ఫ్యూబిస్ కి. అది అప్పర్, అది అప్పర్. ఎంత లెంత్ ఉంటుందమ్మా అంటే ఈ లెంత్ మనం చూసుకున్నట్టయితే ఎంత? 13 సెంటీమీటర్స్. యాక్చువల్ గా 13 సెంటీమీటర్స్ ఇట్లా అనుకుంటాం మనం కదా. సో దీనిలో డైరెక్షన్స్ కూడా ఉంటాయి. ట్రాన్స్ఫర్ డైరెక్షన్స్ అయితే ఇది 13 సెంటీమీటర్స్. ఏ డైరెక్షన్? ట్రాన్స్ఫర్స్ డైరెక్షన్.
రైట్. ఆ తర్వాత నెక్స్ట్ చూడండి, నెక్స్ట్ చూడండి, ఇది ట్రాన్స్ఫర్ డైరెక్షన్. ఏ డైరెక్షన్ అమ్మా? ట్రాన్స్ఫర్ డైరెక్షన్ లో ఏ లైన్ పెద్దగా ఉంటుందంటే యాంటీరియో పోస్టీరియల్ లైన్. యాంటీరియో సారీ సారీ సుపీరియో ఇన్ఫీరియర్ లైన్ అది. సో అట్లా అనుకున్నా సుపీరియో ఇన్ఫీరియర్ లైన్. సరే, డైరెక్షన్స్ లో మనం ఎట్లా మాట్లాడుకుంటామంటే ఇక్కడ యాంటీరియో పోస్టీరియల్ రాయకని గాని సాక్రల్ ప్రొమాంటరీ టు సింపసిస్ ప్యూబిస్, దట్ ఈస్ కాల్డ్ యాస్ ఏ హౌ మెనీ సెంటీమీటర్ 13 సెంటీమీటర్. నెక్స్ట్ లైన్ డ్రా చేస్తే నెక్స్ట్ లైన్ అమ్మా ఇక్కడ చూడండి, ఇదేంటమ్మా అంటే రెడ, సో మనం ఎక్కడి నుంచి ఎక్కడికి అంటే వి జస్ట్ క్యావిటీ, క్యావిటీ అనుకున్నప్పుడు ఎంత ఉంటుందమ్మా అంటే క్యావిటీ ఈజ్ ఏ 11 సెంటీమీటర్స్. క్యావిటీ అంటే 11 సెంటీమీటర్. ఆబ్లికల్ గా అనుకున్నప్పుడు 13 సెంటీమీటర్ సారీ 12 సెంటీమీటర్ ఆబ్లికల్ గా అనుకున్నప్పుడు 12 సెంటీమీటర్. అయితే డైమెన్షన్స్ ని చేంజ్ చేసి చెప్తా నేను, డిఫరెంట్ 3 డైమెన్షన్స్ లో చేంజ్ అవుతాయి. రైట్, ఇది 3 డైరెక్షన్ లో చేంజ్ అవుతాయి, అందుకనే ఈ డైరెక్షన్స్ ని వచ్చేయండి. ఇది కామన్ గా మనం మాట్లాడుకున్నప్పుడు 3 డైరెక్షన్ లో చేంజ్ అవుతాయి, కానీ ఇక్కడికి వచ్చేయండి. ఇక్కడ ఫస్ట్ నేను యాంటీరియో పోస్టీరియల్ డయామీటర్ ని డ్రాప్ చేస్తున్నా. ఏ డయామీటర్? యాంటీరియో పోస్టీరియల్ డయామీటర్. దీన్ని ట్రూ కాంజుగేట్ అంటాం. ఏ కాంజుగేట్? ట్రూ కాంజుగేట్. విచ్ కాంజుగేట్? ట్రూ కాంజుగేట్ ఆల్సో కాల్డ్ యాస్ యాంటీరియో పోస్టీరియల్ డయామీటర్. యాంటీరియో పోస్టీరియల్ డయామీటర్ ఆల్సో కాల్డ్ యాస్ ఏ ట్రూ కాంజుగేట్, అనాటమికల్ కాంజుగేట్, అనాటమికల్ కాంజుగేట్ ఆర్ ట్రూ కాంజుగేట్. అనాటమికల్ కాంజుగేట్ ఆర్ ట్రూ కాంజుగేట్. ఏంటిది? యాంటీరియో పోస్టీరియల్, యాంటీరియో పోస్టీరియల్ డయామీటర్. ఈ యాంటీరియో పోస్టీరియల్ డయామీటర్ కనుక మనం డ్రా చేసినప్పుడు సింపుల్ గా ఇక్కడ మనకు క్లియర్ గా కనిపించేది ఎంత అమ్మా అంటే యాంటీరియో పోస్టీరియల్ డయామీటర్ ని ఇక్కడ ఎస్ వన్ ఉంది కదా, ఏమన్నా ఎస్ వన్. ఇందాక మళ్ళీ ఆ బొమ్మకు చూస్తే మళ్ళీ తప్పైతుంది అని ఆ బొమ్మ చూపించట్లేదు నేను. ఎస్ వన్ గుర్తుంది కదా మీకు, ఎస్ వన్ అయితే ఇన్లెటే అమ్మా. ఎస్ వన్ ఇన్లెటా అవుట్లెటా? ఇన్లెట్ అంటే నేను గీసేది ఇప్పుడు ఇన్లెటే, కాకపోతే యాంటీరియో పోస్టీరియల్. ఇందాకనేమో సాక్రోఫ్యూబిక్ గీసాను అది వేరు, ఇప్పుడు నేను గీసేది ఏంటి యాంటీరియో పోస్టీరియల్. యాంటీరియో పోస్టీరియల్, యాంటీరియో పోస్టీరియల్ ట్రూ కాంజుగేట్ లెంత్ ఎంత అమ్మా అంటే ఎంత 11 సెంటీమీటర్. దిస్ ఆల్సో కాల్డ్ యాస్ ఏ ట్రూ కాంజుగేట్. అనాటమికల్ బోన్ అంటాం, అనాటమికల్ పెల్విస్. ట్రూ పెల్విస్ కి ఇంకో పేరు అనాటమికల్ కాంజుగేట్, లేదంటే కాంజుగేట్ వీరా, ఏమనుకున్నా అదే. రైట్. సో ఆ తర్వాత నెక్స్ట్ ఏందమ్మా అంటే ఆబ్స్టికల్ కాంజుగేట్. ఏ కాంజుగేట్? ఆబ్స్టికల్ కాంజుగేట్. ఆబ్స్టికల్ కాంజుగేట్ ఇది చాలా షార్ట్ గా ఉంటుంది. ఇగో చూడు ఈ పింక్ లైన్ కనిపిస్తుంది కదా రైట్. సో ఇక్కడ ఇదేమో ఎస్ వన్, ఇదేమో ఎస్ టూ, ఇది ఎస్ వన్, అర్థమైందా? అది ఎస్ వన్. ఎస్ వన్ అన్నప్పుడు ఎన్ని సెంటీమీటర్లు? ఇప్పుడు నేను గీసేది ఎక్కడ నుంచి? ఎస్ టూ. ఎస్ టూ నుంచి కనుక ఇటే కదా డైరెక్షన్స్, అటు కాదు కదా ఈ బొమ్మ అంతా. సరే, సింపసిస్ ఫ్యూబిస్ ఇటు అటు కాదు, యాక్చువల్గా ఇటే సింపసిస్, ఇది సింపసిస్ ఫ్యూబిస్. ఆ తర్వాత ఇదేమో డైరెక్షన్స్. ఓకే, సో ఎస్ టూ నుంచి డైరెక్షన్ గీస్తే ఇది కదా సింపసిస్ ఫ్యూబిస్. ఇది కదా సింపసిస్ ఫ్యూబిస్ అమ్మా, ఇది సింపసిస్ ఫ్యూబిస్, ఇది సాక్రోప్టోమాన్ అంతే కదా, ఇది సింపసిస్ ఫ్యూబిస్. ఈ బోన్ సరే ఇది అంతే కాదు కానీ పోనీ కానీ ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏది ఏ డైరెక్షన్ బోని అనేది కాదు కానీ ఒక్కడ ఓన్లీ గుర్తుపెట్టుకోండి, నాకు ఇదే సింపసిస్ ఇదే సాక్రోప్టోమాంట్రీ అది సింపసిస్ ఫ్యూబిస్ లెక్క అలా కదా. ఏ కరెక్ట్ మీరు చెప్పేదే కరెక్ట్. సరేలే మళ్ళీ డౌట్ కొడుతుంది ఎక్కడో ఏ ఏ డైరెక్షన్ అయితే ఏం కానీ
ఓన్లీ ఒకటే గుర్తుపెట్టుకోండి అమ్మా, ఎస్ వన్ నుంచి, ఎక్కడ నుంచి? ఎస్ వన్ నుంచి సింపసిస్ ప్యూబిస్ కి వస్తే అది ఏ కాంజుగేట్? ట్రూ కాంజుగేట్. యాంటీరియో పోస్టీరియర్, అది ఇన్లెట్, అది ఇన్లెట్, రైట్. ఆ తర్వాత ఎస్ టూ నుంచి, క్యావిటీ అని చెప్పాను గుర్తుందా, ఎస్ టూ, ఎస్ టూ నుంచి కనుక వస్తే అదేందమ్మా అంటే అది కూడా ఆబ్స్ట్రిక్ కాంజుగేట్, అది షార్ట్ డయామీటర్, ఆబ్స్ట్రిక్ కాంజుగేట్, ఆబ్స్ట్రిక్ కాంజుగేట్, ఆబ్స్ట్రిక్ కాంజుగేట్. ఆబ్స్ట్రిక్ కాంజుగేట్ ఏంటి అమ్మా? ఆబ్స్ట్రిక్ కాంజుగేట్ ఎక్కడ నుంచి? ఎస్ టూ నుంచి సింపసిస్ ప్యూబిస్. ఇది చాలా షార్ట్ డయామీటర్ అమ్మా. ఆబ్స్ట్రిక్ ఓన్లీ 10 సెంటీమీటర్, ఇది చాలా షార్ట్, ఇది చాలా షార్ట్ డయామీటర్. ఏటి ఆబ్స్ట్రిక్ కాంజుగేట్ ఇదే షార్టెస్ట్, షార్టెస్ట్. ఇక వచ్చేసింది, ఇక నెక్స్ట్ వెరీ ఇంపార్టెంట్, అది దాన్నే మనం పివి ఎగ్జామినేషన్ మొత్తంలో ఇదే యూజ్ చేస్తాము. అదేంటమ్మా? ఏంటి? డైగోనల్ కాంజుగేట్. డైగోనల్ కాంజుగేట్ ప్రజెంట్ ఇప్పుడు మనం పివి ఎగ్జామినేషన్ లో చూసేది ఏ కాంజుగేట్ అమ్మా అంటే డైగోనల్ కాంజుగేట్. సరే అమ్మా, ఇందాక నుంచి నేను డైరెక్షన్ కరెక్ట్ చెప్తున్నా, మీరే రాంగ్ చెప్తున్నారు. నేను కరెక్ట్ అమ్మా అంటే మీరు రాంగ్ అంటుంది. సో ఇదే సింపసిస్ ప్యూబిస్, ఇదే సాక్రమ్, అదే సింపసిస్ ప్యూబిస్. ఇందా నుంచి మీరు అదే అంటున్నారా? అదే అంటున్నా, నేనే ఇటు రాంగ్ రాశానా? ఓహో, వెరీ గుడ్. రైట్, సో ఇక్కడ చూడండి, త్రీ మొత్తం ఎన్ని డైగోనల్స్ కాంజుగేట్స్? త్రీ కాంజుగేట్స్. ఇప్పుడు చెప్పండి కాంజుగేట్ నెంబర్, కాంజుగేట్ లో ఫస్ట్ కాంజుగేట్ ఏంటి? ట్రూ కాంజుగేట్. ట్రూ కాంజుగేట్ ఎక్కడి నుంచి ఎక్కడికి ఇస్తున్నా అంటే ఇటు నుంచి అటు గీసినా, అటు నుంచి ఇటు గీసినా, ఇగో సాక్రల్ లో ఎస్ వన్ నుంచి అక్కడ అప్పర్, సో అప్పర్ బార్డర్ ఆఫ్ ఫ్యూబిక్ కి గీశాను నేను. ఎక్కడ గీశాను? అప్పర్ బార్డర్ ఆఫ్ ఫ్యూబిక్. ఇది ఫ్యూబిక్ కదా, ఫ్యూబిక్ ఇదే బార్డర్ అప్పర్, ఇదే బార్డర్ లోవర్. ఫస్ట్ ఎక్కడి నుంచి ఎక్కడికి గీశాను నేను? ఎస్ వన్ నుంచి, ఎస్ వన్ నుంచి ఎక్కడికి? అప్పర్ బార్డర్, అప్పర్ బార్డర్, అప్పర్ బార్డర్ కి గీశాను. దీని లెంత్ ఎంత వచ్చింది అమ్మా గీస్తే అంటే, ఎంత వచ్చింది? 11 సెంటీమీటర్. దీన్ని మనము ట్రూ కాంజుగేట్ అనాటమికల్ కాంజుగేట్ అంటాం. అవునా? ట్రూ కాంజుగేట్ ఆర్ అనాటమికల్ కాంజుగేట్ అంటాం, అనాటమికల్ కాంజుగేట్ అంటాం. సేమ్ డైరెక్షన్ మళ్ళీ నేను తీస్తున్నాను, సెకండ్, మళ్ళీ ఇది ఎస్ వన్ నుంచే రాసుకోండి, ఇది కూడా, ఇది కూడా ఎస్ వన్ నుంచే రాసుకోండి. కాకపోతే ఎక్కడికి పోయింది ఇది? ఇది మిడిల్ కదా, ఇది అప్పర్, ఇది లోవర్ అమ్మా. ఇది అప్పర్ బార్డర్ ఆఫ్ ప్యూబిస్, మిడిల్ బార్డర్ ఆఫ్ పెల్విస్, లోవర్ బార్డర్ ఆఫ్ పెల్విస్. ఈ మూడు గుర్తుపెట్టుకోండి, ఫస్ట్ ఇది రాసుకోండి. ఎస్ వన్ నుంచి మిడిల్ బార్డర్ ఆఫ్ పెల్విస్, ఇది ఎంత ఉంది? 10 సెంటీమీటర్ ఉంది. కాబట్టి ఇది ఏమైంది? షార్ట్ అయింది. నెక్స్ట్ నెంబర్ 3, ఎస్ వన్ నుంచి లోవర్ బార్డర్ ఆఫ్, లోవర్ బార్డర్ ఆఫ్ పెల్విస్, ఇది ఎంత ఉందమ్మా అంటే ఇది ఎంత ఉంది? 12 సెంటీమీటర్. డైగోనల్ కాంజుగేట్స్, త్రీ కాంజుగేట్స్ ని త్రీ డైరెక్షన్స్ లో గుర్తుపెట్టుకోండి, త్రీ కనెక్షన్స్ లో గుర్తుపెట్టుకోండి.
మళ్ళీ స్టక్ అవుతుందా? డయాగోనల్ కూడా ఎస్ వన్ నుంచే, ఎస్ వన్ నుంచి లోవర్ బార్డర్ ఆఫ్ సింపసిస్ ఫీబిస్. లోవర్ బార్డర్ ఆఫ్ సింపసిస్ ఫీబిస్, లోవర్ బార్డర్ ఆఫ్ సింపసిస్ ఫీబిస్. ఇక క్యావిటీ డైమెన్షన్ కి వస్తే ఏ డైమెన్షన్? క్యావిటీ. ఇది ఏ డైమెన్షన్? ఇంత వరకు ఇన్లెట్, ఇన్లెట్ లో త్రీ. ఇన్లెట్ లో ఏమేమి రాసాం మనము? త్రీ. ఇన్లెట్ లో ఎక్కడెక్కడ అంటే ట్రూ కాంజుగేట్, ఆబ్స్టికల్ కాంజుగేట్, డయాగోనల్ కాంజుగేట్. త్రీ కాంజుగేట్స్ మొత్తం దేనికి వచ్చాయంటే ఇన్లెట్ లో వచ్చాయి. ఇక నెక్స్ట్ క్యావిటీకి వచ్చేసి, క్యావిటీకి వచ్చేసి ఇక్కడ చూడము. ఇక్కడ యాంటీరియో పోస్టీరియల్ క్యావిటీ. ఏ క్యావిటీ? యాంటీరియో పోస్టీరియల్ క్యావిటీ. సో మనము యాంటీరియో పోస్టీరియల్ క్యావిటీ దగ్గరకు వచ్చేసినట్టయితే, యాంటీరియో పోస్టీరియల్ క్యావిటీ దగ్గరకు వచ్చేసినట్టయితే ఎక్కడి నుంచి ఎక్కడికమ్మా అంటే, ఇక్కడ మళ్ళీ ఎక్కడికి వచ్చేసామంటే, సో ఇది సేమ్, ఇక ఈ డైరెక్షన్స్ అయితే సేమ్. ఏ డైరెక్షన్స్? ఏ డైరెక్షన్స్? సాక్రల్. ఇదేంది? అప్పర్ బార్డర్ ఆఫ్ పెల్విస్, ప్యూబిక్. ఆ తర్వాత మిడిల్ బార్డర్ ఆఫ్ పెల్విక్. ఆ తర్వాత లోవర్ బార్డర్ ఆఫ్, లోవర్ బార్డర్ ఆఫ్ ప్యూబిక్, లోవర్ బార్డర్ ఆఫ్ ప్యూబిక్. ఇగో యాంటీరియో పోస్టీరియల్, కాలు గుర్తుపెట్టుకోండి, యాంటీరియో పోస్టీరియల్. ఇక్కడ మనం ఎస్ టూ నుంచి స్టార్ట్ చేసినా గానీ, ఏ టూ నుంచి? ఎస్ టూ నుంచి స్టార్ట్ చేసి అప్పర్ కి వెళ్తున్నాం. ఎక్కడికి వెళ్తున్నాము? అప్పర్. అప్పర్కి వెళ్ళినప్పుడు లెంత్ పెరిగింది కదా. అప్పర్కి వెళ్ళినప్పుడు లెంత్ ఏమైంది? పెరిగింది. ఎంత అంటే 12 సెంటీమీటర్. హౌ మచ్ సెంటీమీటర్? 12 సెంటీమీటర్. ఇక్కడ క్యావిటీ మొత్తం ఒకటే డైమెన్షన్ లో ఉంటది. క్యావిటీ మొత్తం ఒకటే డైమెన్షన్ లో ఉంటది. క్యావిటీ మొత్తానికి ఒకటే డైమెన్షన్ ఉంటది. అది ఎంత అమ్మా అంటే 12. ఒకవేళ అది మిడిల్ లోకి వచ్చేసినట్టయితే, కొంచెం అంటే మిడిల్ లోకి వచ్చేసినట్టు అంటే ఇక్కడ నుంచి ఇంకోటి మనం డ్రా చేస్తే, మిడిల్ లో కనుక డ్రా చేస్తే ఇక్కడ చూడండి, ఇక్కడ డ్రానే ఉంది. కాకపోతే ఇక్కడ ఎక్కడ అంటే మనం మిడిల్ లో తీసుకున్నప్పుడు, మిడిల్ లో తీసుకోవట్లేదు, డైరెక్ట్ గా లోవర్ తీసుకుంటాము. లోవర్ నుంచి స్టార్ట్ చేస్తే అది మిడిల్ అవుతుంది. యాంటీరియో పోస్టీరియర్ మిడిల్ పెల్విస్, దానికి ఎంత చూస్తున్నాడు అంటే 11.5. ఒకవేళ ఇది మిడిల్ అనుకోండి, ఇది మిడిల్ అనుకోండి, ఒకవేళ ఇది మిడిల్ అనుకోండి, అంటే మిడిల్ లో కూడా గీసాం అనుకోండి, మిడిల్ లో కూడా గీస్తే ఇది 10.5. ఒకవేళ లోవర్ తీసుకుంటే 11.5, మిడిల్ తీసుకుంటే 10.5, మిడిల్ తీసుకుంటే 10. అంటే దాని డైమెన్షన్స్ లో 10.5 డైమెన్షన్ ఉంది, ఇక్కడ కనిపించట్లేదు. కాబట్టి ఆయన డ్రాయింగ్ గా 10.5 డైమెన్షన్, 10.5 డైమెన్షన్ ఎక్కడ తీసుకుంటే? మిడిల్ లో తీసుకుంటే దీనికి 10.5 డైమెన్షన్ ఉంటుంది. దేనికి? అది క్యావిటీ. అదే లోవర్ గా తీసుకుంటే 11.5 ఉంటుంది. లోవర్ గా తీసుకుంటే 11.5 ఉంటుంది. అంటే ఆ తర్వాత అవుట్లెట్ కి వచ్చేయండి. విచ్ లెట్? అవుట్లెట్ రైట్. అసలు మీకు ఇన్ని ఇన్ని డైమెన్షన్స్ లో రాదు, కానీ ఓన్లీ మీకు వచ్చేది ఇన్లెట్ డైమెన్షన్స్ ఏ వస్తాయి. మోస్ట్ కామన్ గా వచ్చేది ఇన్లెట్ డైమెన్షన్స్. ఇన్లెట్ లో పక్క అడిగేది ట్రూ కాంజుగేట్ అనా, ఆబ్స్టిక్ కాంజుగేట్ అనా, డయాగోనల్ కాంజుగేట్. ఆబ్స్టిక్, ట్రూ, డయాగోనల్, ఈ మూడే క్వశ్చన్లు వస్తాయి, మిగతా డెప్త్ అనేది రాదు. వస్తే గుర్తుపెట్టుకోండి. నెక్స్ట్ ఇన్లెట్, ఇన్లెట్ కి వచ్చేస్తే యాంటీరియో పోస్టీరియల్ ఎంత అమ్మా? అమ్మా ఇన్లెట్ మొత్తం మనము లోవర్ నే గీస్తున్నాం, ఎందుకంటే ఇన్లెట్ కి అప్పర్ అవసరం లేదు, ఇన్లెట్ కి అప్పర్ అవసరం లేదు. కాబట్టి మొత్తం డైమెన్షన్ యాంగిల్ ఎంత అంటే లోవర్ పాయింట్. లోవర్, లోవర్ బార్డర్ ఆఫ్ ప్యూబిక్ అనుకున్నప్పుడు అవుట్లెట్ లో, అవుట్లెట్ అంటే కిందనే కదా, కింద నుంచే డైమెన్షన్స్, కింద నుంచి డైమెన్షన్ గీసేటప్పుడు యాంటీరియో పోస్టీరియల్ ఒక డైమెన్షన్ ఎంత అమ్మా అంటే 11 సెంటీమీటర్. ఇంకొక డైమెన్షన్స్ కంప్లీట్ లోవర్ వచ్చేసినట్టయితే, అంటే ఎస్ ఫోర్ దాకా వచ్చేసి గీసినట్టయితే, టైల్స్ దాకా వచ్చేసి గీసినట్టయితే ఎంత అంటే 13 లెంత్ ఉంటది. ఒకటేమో 13 లెంత్ ఉంటది, అది కాకెక్సియల్ పాయింట్ నుంచి. ఏ పాయింట్? కాకెక్సియల్ పాయింట్ నుంచి ఎంత అంటే 13.
sacrococcygeal joint nunchi giste enta ante 11 sacrococcygeal 11 mattham coccygeal point nunchi 13 that is called as a inlet that is called as a inlet aithe ikkada mottamlo meer gurtu pettukovalasindi endante full outlet dimension anukunnappudu ela untadi outlet dimension ante ikkada chudu idi mattham cavity anukunte mattham dimension ante full dimension cheptunna nenu anterio posterior eppudiki anterio posterior anukunnappudu idi right so 12 right sorry 13 anterio posterior enta 13 ante paina transfer undi kada madhyalo madhyalo ante cavity ఈ క్యావిటీ ఎప్పుడు ఎంత అమ్మా అంటే రెడసోట్వల్ ఇది చేంజ్ కాదు ఆ తర్వాత నెక్స్ట్ ఏంటమ్మా అంటే ఆంటీరియో పోస్టీరియల్ ట్రాన్స్ఫర్ ఆ తర్వాత నెక్స్ట్ ఏంటమ్మా అంటే ఆబ్లిక్ ఆబ్లిక్ డైమెన్షన్ అనుకున్నప్పుడు ఎంత ఉంటుందమ్మా అంటే 11 ఆబ్లిక్ డైమెన్షన్ ఎంత ఉంటుంది అంటే 11 ఇక్కడ మారేది ఏదైనా మారుతుంది అంటే ఏం మారుతుందమ్మా అంటే ఆంటీరియో పోస్టీరియల్ మారుతుంది లేదు అనుకుంటే ఆబ్లిక్ మారుతుంది కానీ ఏది మారదంటే ట్రాన్స్ఫర్ మారదు అంటే క్యావిటీ చేంజ్ అవుతదా క్యావిటీ అంటే గుండ్రంగా ఉండేది క్యావిటీ క్యావిటీ డైమెన్షన్స్ ఇస్ నాట్ చేంజ్ క్యావిటీ డైమెన్షన్ ఇస్ నాట్ చేంజ్ చేంజ్ అయితే ఏమవుతదమ్మా అంటే ఆంటీరియో పోస్టీరియర్ ఆర్ అవుట్లెట్ మాత్రమే చేంజ్ అవుతుంది ఇది గుర్తుపెట్టుకోండి 3 డైమెన్షన్స్ right so these are the pelvic dimensions sir so pelvic dimension tarvata next kanaka check chesthe manamu right so idi ante pelvic dimensions sir idi anterio posterior identi transfer identi oblique indaka transfer enta cheppa nenu transfer 11 ఆబ్లిక్ 12 మా కరెక్షన్ చేసుకోండి ట్రాన్స్ఫర్డ్ 11 ఆబ్లిక్ 12 చిచి అంతే కదా ఆబ్లిక్ 12 కదా ఆ ఆబ్లిక్ 12 ఆబ్లిక్ ఆబ్లిక్ 12 ఇది ట్రాన్స్ఫర్ ట్రాన్స్ఫర్ నాట్ చేంజ్ ట్రాన్స్ఫర్ నాట్ టు చేంజ్ అమ్మా ఇది కాదు ఇది అంటే ఇది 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 కూడా అంతే వస్తుంది ఈ పాయింట్ టు పాయింట్ స్పైన్ టు స్పైన్ ఎంత ఉందో ఇన్లెట్ లోనేమో స్పైన్ టు స్పైన్ చేస్తాం క్యావిటీ దగ్గరికి వచ్చేసరికి అచ్చా క్యావిటీ దగ్గరికి వచ్చేసరికి ఎమినెన్స్ టు ఎమినెన్స్ క్యావిటీ దగ్గర ఎమినెన్స్ టు ఎమినెన్స్ ఎమినెన్స్ టు ఎమినెన్స్ అండ్ ఇగో ఇక్కడ చూడు ఇది సాక్రల్ టు ఫ్యూబిక్ సాక్రల్ టు ఫ్యూబిక్ ఇక్కడ చూడు సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఆబ్లిక్ ఎక్కడ సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఇలా చెప్తే ఏలియాక్ అమ్మా ఇదంటే సాక్రో ఇలియాక్ ఏలియాక్ సాక్రో ఇలియాక్ జాయింట్ సాక్రో ఇలియాక్ జాయింట్ నుంచి ఇలా డ్రా చేస్తే మనకు ఎక్కడికి రావాలంటే ఎమినెన్స్ కి రావాలి ఎక్కడికి రావాలి ఎమినెన్స్ ఇది ఆబ్లిక్ అయితది సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఇస్ ఏ ఆబ్లిక్ సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఇస్ ఏ ఆబ్లిక్ సాక్రో ఇలియాక్ టు ఎమినెన్స్ సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఇలియోపెక్టినియల్ ఎమినెన్స్ సాక్రో ఇలియాక్ టు ఇలియోపెక్టినియల్ ఎమినెన్స్ ఏంటిది అది ఆబ్లిక్ ఇది సేమే ఇదేంటి ప్రామినెంట్ సాక్రల్ ప్రామినెంటరీ టు సింపాసిస్ ఫ్యూబిస్ దీనిలో చేంజ్ ఏం లేదు ఓన్లీ చేంజ్ ఎక్కడ ఉంది అంటే ఆబ్లికలే ఉంది ఆబ్లికల్ ఏంటి సాక్రో ఇలియాక్ టు ఎమినెన్స్ ఇది కామన్ ఇది ఇది ఇలియోపెక్టినియల్ లైన్ కామన్ ఇలియో
pectineal line. ఇది మారదు. ఇది iliopectineal line to iliopectineal line is common. అంటే transfer is common. Transfer దేని దేని మధ్యన ఉంది? Iliopectineal line to iliopectineal line is transfer. Anterior posterior symphysis sacral promontory to symphysis pubis. మరి కింద నుంచి కాదు. Sacral promontory to symphysis pubis. అది ఏ లైన్? Anterior posterior. Oblique sacroiliac joint నుంచి ఎక్కడికి? Iliopectineal eminence. Iliopectineal eminence. Iliopectineal eminence. Iliopectineal eminence. Clear? ఇప్పుడు డైమెన్షన్స్ లెంత్ 13 12 11. ఇప్పుడు ఏది చేంజ్ కాదు ఇక్కడ? ట్రాన్స్వర్స్ చేంజ్ కాదు. మిగతా రెండు చేంజ్ అవుతాయి. వాటి డైమెన్షన్స్ ని బట్టి. రైట్, క్లియరా? మళ్ళీ నేను సింపుల్ ఎక్స్ప్లెయిన్ చేస్తా ఉండు. సరే, నేను ఫస్ట్ డైమెన్షన్స్ ఇస్తాను. కాంజుగేటల్ డైమెన్షన్స్, కాంజుగేటల్ డైమెన్షన్ తర్వాత నేను టోటల్ డైమెన్షన్ ఆఫ్ ఆబ్స్టిక్ చెప్తాను. తర్వాత చెప్పేది ఏమో టోటల్ డైమెన్షన్ ఆఫ్ ఆబ్స్టిక్. ఇప్పుడు నేను చెప్పేది ఏమో సో జస్ట్ కాంజుగేట డైమెన్షన్స్. ఏ గేట? కాంజుగేట్. ఇగో కాంజుగేట్ డైమెన్షన్స్ లో మొత్తం నేను 3 కాంజుగేటల్ అంటున్నాను. దేని బేస్ చేసుకుని అంటే ఫస్ట్ ఇన్లెట్. ఏ లెట్? ఇన్లెట్ ఉంది, అవుట్లెట్ ఉంది, ఆ తర్వాత క్యావిటీ ఉంది. ఇన్లెట్, అవుట్లెట్, క్యావిటీ. ఇన్లెట్ అన్నా బ్రిమ్ అన్నా ఒకటే. ఇన్లెట్ అన్నా బ్రిమ్ అన్నా. ఇప్పుడు నేను బ్రిమ్ నుంచి ఇన్లెట్ నుంచి డైమెన్షన్స్ డైమెన్షన్స్ గీస్తున్నా. ఏం గీస్తున్నా? డైమెన్షన్. ఫస్ట్ డైమెన్షన్ ఏంటంటే పాయింట్ నెంబర్ 1. ఇక్కడ నేను డైమెన్షన్స్ ఎక్కడి నుంచి ఎక్కడికి తీసుకున్నా అంటే ఈ పాయింట్ కాల్డ్ యాజ్ ఏ సాక్రల్. ఏ పాయింట్? సాక్రల్ పాయింట్ నుంచి నేను లెంత్ ని ఎక్కడికి ఇస్తున్నా అంటే సింఫసిస్ ప్యూబిక్ కి ఇస్తున్నా. ఎక్కడ? సింఫసిస్ ప్యూబిస్. ఈ సింఫసిస్ ప్యూబిస్ కి ఇస్తున్నప్పుడు నేను సింఫసిస్ ప్యూబిస్ ని మొత్తం 3 డైమెన్షన్స్ లో డివైడ్ చేసిన. ఒకటి అప్పర్ బార్డర్ ప్యూబిస్, మిడిల్ బార్డర్ ప్యూబిస్, లోవర్ బార్డర్ ఫ్యూబిస్. క్లియర్? ఫస్ట్ ఇప్పుడు నేను లైన్ స్టార్ట్ చేసినప్పుడు సాక్రల్ లో ఎస్ వన్, ఇన్లెట్ మొత్తం ఎస్ వన్. ఇన్లెట్ అంటే ఎస్ వన్, క్యావిటీ అంటే ఎస్ టూ ఎస్ త్రీ. క్యావిటీ అంటే ఎస్ టూ ఎస్ త్రీ. ఎస్ ఫోర్ నుంచి కాకెక్స్ దాకా మొత్తం ఏంటంటే అవుట్లెట్. మొత్తం ఏంటి? అవుట్లెట్. ఇది అయితే క్లియర్ కదా? బోని స్ట్రక్చర్ లో ఫస్ట్ నేను ఏ స్ట్రక్చర్ ఇస్తున్నా అంటే ఎస్ వన్ నుంచి, ఎక్కడ నుంచి? ఎస్ వన్ నుంచి చక్కగా లైన్ ఎక్కడికి గీసానమ్మా నేను అంటే అప్పర్ బార్డర్ ఆఫ్ పెల్విస్ కి గీసిన, ఫ్యూబిస్ కి గీసిన. అప్పర్ బార్డర్ ఆఫ్ ఫ్యూబిస్ కి గీసిన. ఎక్కడ నుంచి? ఎస్ వన్ నుంచి చక్కగా ఇక్కడ అప్పర్ బార్డర్ ఆఫ్ ఫ్యూబిస్. ఈ అప్పర్ బార్డర్ ఆఫ్ ఫ్యూబిస్ కి గీసినప్పుడు నాకు ఇక్కడ లెంత్, యాంగిల్ ఎంత వచ్చిందంటే ఇందాక నేను చెప్పాను 55 సెంటీమీటర్ యాంగిల్ వస్తుంది. యాంగిల్ గీస్తే ఎంత వస్తుంది? 55 సెంటీమీటర్ యాంగిల్ వస్తుంది. రైట్? అసలు అయితే మనకి యాంగిల్ పక్కన పెట్టిగా, యాంగిల్ సంగతి మనకు సంబంధం లేదు, యాంగిల్ పక్కన పెట్టి, యాంగిల్ పక్కన పెడితే ఇక్కడ ఎంత అంటే ఎస్ వన్ నుంచి అప్పర్ బార్డర్ ఆఫ్ సింఫసిస్ ఫ్యూబిస్ కి నేను లెంత్ గీసినప్పుడు దీనికి నేను ఏం పెడుతున్నా అంటే పేరు ట్రూ కాంజుగేట్. ఏ కాంజుగేట్? దీనికి ఇంకొక పేరే అనాటమికల్ లైన్. ఏ లైన్? అనాటమికల్ లైన్. దీని లెంత్ ఎంత అమ్మా అంటే 11 సెంటీమీటర్స్. ఇట్లా నేను కొలిస్తే ఎంత? 11 సెంటీమీటర్స్. ఇది క్లియరా? క్లియరా? చలో నెక్స్ట్ దాని పేరు. నెక్స్ట్ నేను మళ్ళీ ఎస్ వన్ నుంచి ఈసారి మాత్రం నేను మిడిల్ బార్డర్ ఆఫ్ ఫ్యూబిస్ కి గీశాను. ఈ మిడిల్ బార్డర్ కి కొలత గీసినప్పుడు నాకు దీని పేరు ఏంటమ్మా అంటే
ఆప్స్టిక్ కాంజుగేట్ విచ్ కాంజుగేట్ దీని లెంత్ ఎంత వచ్చిందమ్మా అంటే అన్నిటికంటే తక్కువ ఎంత 10 సెంటీమీటర్ ఇది ఏమైంది నాకు షార్టెస్ట్ లెంత్ అయింది ఏటెస్ట్ లెంత్ షార్ట్ కాకూడదు లెంత్ లాంగ్ కాకూడదు కాబట్టే అది ట్రూ కాంజుగేట్ మీకు అర్థమైందా లెంత్ షార్ట్ కాకూడదు లెంత్ లాంగ్ కాకూడదు థర్డ్ వన్ తీసుకున్నా ఎస్ వన్ నుంచి డైరెక్ట్ గా ఎక్కడికి ఇచ్చిన లోవర్ బార్డర్ ఆఫ్ పెల్విస్ ప్యూబిస్ లోవర్ బార్డర్ ఆఫ్ ప్యూబిస్ దీనికి నేను ఏమని పిలుస్తున్నా అంటే ఏంటి డైగోనల్ కాంజుగేట్ డైగోనల్ కాంజుగేట్ డైగోనల్ కాంజుగేట్ లెంత్ ఎంత వచ్చింది డైగోనల్ ఎంత 12 సెంటీమీటర్స్ ఇప్పుడు నాకు యావరేజ్ గా రావాల్సింది ఎంత అంటే 11 సెంటీమీటర్ దాన్ని నేను ట్రూ కాంజుగేట్ అంట ట్రూ కాంజుగేట్ దేని దేని మధ్యన ఉంటది ఎస్ 1 నుంచి అప్పర్ బార్డర్ ఆఫ్ సింపసిస్ ప్యూబిస్ అప్పర్ బార్డర్ ఆఫ్ ఉన్నామని చెప్పండి నైట్ చేస్తారు కదా సార్ సార్ వెళ్ళమని చెప్పండి రమ్మని చెప్పండి వెళ్ళమని చెప్పండి దట్ ఈస్ కాల్డ్ అస్ ఏంటి ఇప్పుడు ట్రూ కాన్స్గేట్ ఏంటి ట్రూ కాన్స్గేట్ ఎక్కడ ఎక్కడి నుంచి ఎక్కడికి ఉంటుంది ఎస్ వన్ నుంచి అప్పర్ బార్డర్ ఆఫ్ సింపసిస్ కి ఉంటుంది లెంత్ ఎంత ట్రూ కాంజుగేట్ 11 సెంటీమీటర్ కాంజుగేట్ ఇది అయిపోయింది కదా దీనికి ఇప్పుడు నేను నెక్స్ట్ క్యావిటీకి గీస్తున్నా ఏ గీవిటీకి క్యావిటీ క్యావిటీకి నేను మొత్తం గీయట్లేదు ఒకటే లైన్ తోని క్యావిటీ క్లోజ్ చేస్తున్నా మిగతాదంతా అవుట్లెట్ కి వెళ్తా నేను క్యావిటీలో సింగిల్ గా గీస్తే ఎంత వస్తుందమ్మా అంటే ఎంత 12 సెంటీమీటర్ అంటే ఇక్కడ ఎక్కడ నుంచి అంటే నేను ఎస్ 2 నుంచి తీసుకొని డైరెక్ట్ గా డైరెక్ట్ గా అప్పర్ ఎక్కడికి అప్పర్ ఒకవేళ అప్పర్ బార్డర్ ఆఫ్ ప్యూబిక్ కి తీసుకుంటే నాకు ఎంత వస్తుంది అప్పుడు 12 సెంటీమీటర్ వస్తుంది ఇదే కనుక నేను మిడిల్ తీసుకున్నాను అనుకో 10.5 లోవర్ తీసుకున్నాను అనుకో 11 మిడిల్ తీసుకుంటే 11 ఇదంతా ఏంటంటే క్యావిటీ క్యావిటీని పట్టించుకోకండి ఓన్లీ మనకి ఇన్లెట్ దే కావాలి డయామీటర్ దేని కావాలంటే ఇన్లెట్ ఆ తర్వాత మనకి అవుట్లెట్ ఉంటుంది అవుట్లెట్ లో కూడా 11.5 సెంటీమీటర్ 11 సెంటీమీటర్ 13 సెంటీమీటర్ అని 3 ఉంటాయి 11.5 సెంటీమీటర్ 11 సెంటీమీటర్ 13 సెంటీమీటర్ అనేసి ఉంటాయి సో ఇవి గుర్తుపెట్టుకోండి రైట్ సో ఎస్ 4 నుంచి సో ఇది దేనికి సంబంధించింది అంటే డైమెన్షన్ కి సంబంధించింది నెక్స్ట్ ఇప్పుడు ఓవర్ లార్ గా గీస్తున్నా నేను అంటే ఏంటి ఇప్పుడు ఓవరా ఇందాక ఇన్లెట్ అవుట్లెట్ క్యావిటీ ఇప్పుడు నేను ఇన్లెట్ అవుట్లెట్ క్యావిటీ కాకుండా దాని యొక్క టోటల్ డయామీటర్ అంటారు ఏమంటారు టోటల్ డయామీటర్ టోటల్ డయామీటర్ సో టోటల్ డయామీటర్ మీన్స్ కాంబినేషనల్ డయామీటర్ కాంబినేషనల్ డయామీటర్ కాంబినేషనల్ డయామీటర్ ఏ డయామీటర్ కాంబినేషనల్ డయామీటర్స్ ఇవి చూడు నేను ఇంతసేపు చెప్పింది ఇన్లెట్ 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 కి మాక్సిమం ఎలా వస్తుంది అంటే యాంటీరియో పోస్టీరియల్ యాంటీరియో పోస్టీరియలే వస్తుంది ఇన్లెట్ మొత్తం యాంటీరియో పోస్టీరియలే కదా మిడిల్లో నుంచి గీస్తేనేమో క్యావిటీ ఆ తర్వాత ఇంకా కింద నుంచి గీస్తేనేమో అవుట్లెట్ ఇందా నేను చెప్పింది యాంటీరియో పోస్టీరియల్ ఇప్పుడు ఇది కామన్ గా డయామీటర్ సో దీంట్లో మిడిల్లోకి వచ్చేసరికి 12 సెంటీమీటర్స్ ఆ తర్వాత అవుట్లెట్కి వచ్చేసరికి 13 సెంటీమీటర్స్ అవుట్లెట్కి వచ్చేసరికి 13 సెంటీమీటర్స్ ఇది అయితే క్లియర్ కదా ఇప్పుడు నేను గీసేది ఇది కాదు ఇప్పుడు సింపుల్ గా నేను దేనికి వెళ్ళిపోతున్నా అంటే ఇక్కడ నేను సో యాంటీరియో పోస్టీరియల్ ఏది యాంటీరియో పోస్టీరియల్ నేను ఓవరాల్ డయామీటర్స్ గీస్తున్నా ఓవరాల్ డయామీటర్
ఓవరాల్ డయామీటర్ లో యాంటీరియో పోస్టీరియల్ అంటే బ్రిమ్ ప్రకారం, దేని ప్రకారం? బ్రిమ్ అంటే ల్యాండ్ మార్క్ ప్రకారం. ల్యాండ్ మార్క్ ప్రకారం కనుక నేను లైన్ ని సాక్రల్ ప్రొమాండ్రీ నుంచి సింపసిస్ ఫ్యూబిస్ దగ్గర కనుక గీసినట్టయితే నాకు వచ్చే లెంత్ డైమెన్షన్ ఎంత అమ్మా అంటే 13 సెంటీమీటర్. హౌ మెనీ సెంటీమీటర్స్? ఎట్లా గీసిన? ల్యాండ్ మార్క్. ఎట్లా గీసిన? ల్యాండ్ మార్క్. ల్యాండ్ మార్క్ ఎక్కడ నుంచి? సాక్రల్ ప్రొమాండ్రీ నుంచి సింపసిస్ ఫ్యూబిస్. ఇది యాంటీరియో పోస్టీరియల్ డయామీటర్. ఏ డయామీటర్? ఎంత యాంటీరియో పోస్టీరియల్? 13 సెంటీమీటర్. నెక్స్ట్ డయామీటర్ నేను ట్రాన్స్ఫర్ గా గీస్తున్నా. ఎట్లా? ల్యాండ్ మార్క్ ప్రకారము ట్రాన్స్ఫర్ లో వచ్చింది ఏంటి? ఇగో ఇక్కడ చూడు, ఇక్కడ రెడసో ఇక్కడ అనుకో, ఇక ఏంది ఇది? ఈలియో పెక్టీనియల్ లైన్. ఈలియో పెక్టీనియల్ లైన్. సో ఇక్కడ నేను లైన్ ఎక్కడి నుంచి గీస్తున్నా అంటే ఈలియో పెక్టీనియల్ నుంచి గీస్తున్నా. ఇక్కడ చూడు, ఈలియో పెక్టీనియల్ లైన్. ఈ ఈలియో పెక్టీనియల్ లైన్ ట్రాన్స్ఫర్స్, ట్రాన్స్ఫర్స్ లో ఎంత ఉంది అంటే 11 సెంటీమీటర్స్. ట్రాన్స్ఫర్ ఎంత? 11 సెంటీమీటర్స్. ఇప్పుడు నేను ఇంకొక లైన్ డ్రా చేస్తున్నా, అది ఆబ్లికల్ లైన్. ఏబ్లికల్? ఆబ్లికల్ లైన్. ఆబ్లికల్ లైన్ ఏంటమ్మా అంటే ఎక్కడి నుంచి? సాక్రోఈలియాక్, సాక్రోఈలియాక్ జాయింట్ నుంచి డ్రా చేస్తే ఎక్కడికి పోయింది అది? ఈలియో పెక్టీనియల్ ఎమినెన్స్ కి పోయింది. అది ఏ డైరెక్షన్? ఎంత ఉంది? ఎంత? అయితే ఇక్కడ ఏది ఈక్వల్ గా ఉంటుంది? ఈక్వల్ ఉండేది ఏంటి? ఉండంది ఏంటంటే యాంటీరియో పోస్టీరియల్ ఆర్ ఆబ్లిక్. ఇది ఒకటి గుర్తుపెట్టుకో, క్లియర్? అది ఏ డైరెక్షన్ అయినా కానీ, ఆబ్లికల్ డైరెక్షన్ అయినా ట్రాన్స్ఫర్ డైరెక్షన్ అయినా ఏ డైరెక్షన్ అయినా కానీ అది ఈక్వల్.